1. 꿈이랑 함께 할 말씀 친구들 안녕 오늘 꿈이랑 함께 할 말씀은 새 노래에 곧 우리 하나님께 올릴 찬송을 내 입에 두셨으니 많은 사람이 보고 두려워하여 여우와를 의지하리로다 10편 40편 3절 말씀 아멘 한 번 더 새 노래에 곧 우리 하나님께 올릴 찬송을 내 입에 두셨으니 많은 사람이 보고 두려워하여 여우와를 의지하리로다 10편 40편 3절 말씀 아멘 하나님을 의지하는 친구들이 되어보자 그럼 내일 또 만나 안녕